আল্লাহ রাব্বুল আলামিনে বলে আরশর নিচে এক্কান আরশ বানাইয়ে, এডে যেন নাকি দুনিয়া আছে, দুনিয়া ফেন ফান 10 দুনিয়া এক্কান এতর গরি এক্কান কি বানাইয়ে, আল্লাহর কুদরতির নূর দি কি বানাইয়ে, আরশ বানাইয়ে। এই আরশানর মাঝে আল্লাহ রাব্বুল আলামিনে হাজারর উঅরে, লাখর উঅরে, কুটি কুটি গাছ অক্কল ফুডাইয়্যে এই আরশানর মাঝে। এই আরশানর মাঝে গাছান্নান কেঙইজ্জে ফুডিয়রে ফইত্য গাছর মাঝে ফাতা অক্কল আছে, এন্নি লাজুল্লা ফাতান্নান কেঙগরি রাইক্যে, বাঁধি বাঁধি রাইক্যে। যেত্তর মাঝে আল্লাহ রাব্বুল আলামিন কিয়ামত মাঠ কায়েম গরিবো, এতুনর মাঝে আল্লাহ রাব্বুল আলামিনর তরফে উগ্গুয়া এলান গরি দিয়া যাইবো দে, উগ্গুয়া আওয়াজ দিবো দে। ও মানুষ অক্কল, আইজ্জা যে দরওয়াজা নাকি খুলা রাইক্যে, এন্নার মাঝে গলো গই, গলো গই, এন হই আওয়াজ দি যাইবো। এতুনর মাঝে মানুষ অক্কল যাইবাল্লা বুলি চাইবো। যঅনর ফরে ফিরিস্তায় কি গরি ফেলাইবো? বাজ কেল্লায় দরজা বন্ধ গরিবো, বাজ কেল্লার দরজার গেইট খুলি দিবো। এতুনর মাঝে ফিরিস্তায় হইবো দে, ও মানুষ অক্কল, তুঁয়ারাল্লা নয় এন্নিন, এন্নিন ও মাইনষল্লাই। আল্লাহর পয়গাম্বরে ফরমাদ্দে, ও দুনিয়ার ইমানদার মানুষ, আল্লাহর এতুনর মাঝে ফিরিস্তা আওয়াজ দিবো দে, ও মানুষ, এ নাজ নিয়ামত এন্নিন দরজা এন্নান জন্নত এন্নান ও মাইনষল্লাই, অনরাল্লা নয়। ফিরিস্তায় আওয়াজ দিবো দে, ও বান্দা, ও মাইনষন হন বুলি হইলে, যিন নাকি কি গরিবো, কুরআন আর হাদিসর মাহফিলর জাগার মাঝে কেন গরিবো। যেত্তর মাঝে এলান গরনর ফরে আল্লাহ রাব্বুল আলামিনর ফরজ আদায় গরনর সাথে সাথে মানুষ অক্কল কেন গরিবো, আল্লাহ রাব্বুল আলামিনর কুরআন আর হাদিস ফুনিবাল্লাই বই যাইবো। আল্লাহ রাব্বুল আলামিন আরশর নিচে যে তলে যেন্নান নাকি জাগা রাইক্যে, বান্দা এন্নিনল্লা বুলি, ইতারাল্লা বুলি আইজ্জা গেইট খুলা দিয়ে দে। আউলিয়া را کار عقبیٰ اختیار، جاہلا را کار دنیا اختیار۔ এতুনর মাঝে ফিরিস্তায় ডাক দিয়ে হইবো, ও ভাই, এন্নিন ও মাইনষল্লাই, যে মানুষ নাকি আল্লাহ রাব্বুল আলামিনর কুরআন হাদিসর এলান অনর ফরে মানুষে কেঙ্গরে কুরআন আর হাদিস ফুনিবাল্লা বুলি মজলিসর মাঝে বই গিয়ে, ইতারাল্লা বুলি আইজ্জা দরওয়াজা খুলা দে। ইসাফে যেতারা নাকি আইস্যে কুরআন হাদিস ফুনিবাল্লাই, ইতারা যাইবা দে, ফুইনতো নয় দে ইতারা যাই ফারিবো? হনদিন ন ফারিবো। হাদিসে পাকর মাঝে আছে, হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহুর রেওয়ায়াত, হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জমানার মাঝে উগ্গুয়া কি একমাত্র জানাজা অইয়ে, জানাজা অইয়ে দে টাইমর মাঝে হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জানাজা ফরিবাল্লা বুলি কেন গইজ্জে, দাওয়াত দিয়ে। হনে? সাহাবা কেরাম অক্কলে, ইয়া রাসূলুল্লাহ, আঁরার মহল্লাত উগ্গুয়া জানাজা অইয়ে, অনর উগ্গুয়া জানাজা ফরিবাল্লা দাওয়াত দিয়া দেন, দাওয়াত দিয়ার দে। আল্লাহর পয়গাম্বরে যেত্তর মাঝে দাওয়াত দনর ফরে জানাজা ফরিবাল্লা বুলি আইস্যে। জানাজা ফরিবাল্লা বুলি আইস্যে দে, এ মুর্দা যিবা নাকি আছে, মুর্দার জানাজা ফরিবাল্লা বুলি সিনার উজু উজু। আল্লাহর পয়গাম্বর যেত্তর মাঝে কেঙ্গরি গিয়ে গই, তিয়া গিয়ে গই। তেয়নর ফর যিবা নাকি জানাজা আছে, ইবার ভিতরে মুর্দার কফনর ভিতরে কি হরকত, লড়াচড়া গরের। কফনর ভিতরে লড়াচড়া গরের। এতুনর মাঝে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু কফনর মাঝে যেত্তর মাঝে লড়াচড়া গরের, এতুনর মাঝে আবু বকরর নজর গিয়ে মতর। আবু বকর সিদ্দিক দেখে দে এর ভিতরে উগ্গুয়া বড় সাপ দেহা যার, বিষালু সাপ দেহা যার কফনর ভিতরে কেন গরের দে। 1 নম্বর মাঝে অইল দে মুর্দা যিবা নাকি আছে ইবার কফনত্তুন কেন গরের, লড়াচড়া গরি গুস্তর টুকুরা হার। 2 নম্বর মাঝে অইল দে ইবার রক্ত আছে দে নিন, ফানির গলসত্তুন চোখ বয়ে ফানি আফান, মানুষ ইবাত্তুন রক্ত টানি টানি হার। এতুনর মাঝে কেন গইজ্জে, আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু যেত্তর মাঝে আফ ইবারে কেন গরের, এমন মুর্দারে হষ্ট দের দেখের দে মারিবাল্লা বুলি উপস্থিত তৈয়ার গিয়ে গই আবু বকর সিদ্দিক। এতুনর মাঝে আবু বকর সিদ্দিকে যেত্তর মাঝে লাডি সুড়া লইয়েরে আফেরে মারিবাল্লা বুলি তৈয়ার অইয়ে, এতুনর মাঝে আফে কেন গরের, বড় উগ্গুয়া কণ্ঠ আওয়াজে কেন গরের, أشهد أن لا إله إلا الله، أشهد أن محمدا رسول الله। এন হই কেন গরের, কলিমা ফইজ্জে, কলিমা ফরি আওয়াজ দেদ্দে, ও পয়গাম্বরর সাহাবী আবু বকর, আঁরে অনে মারিবাল্লা কিয়ল্লা আইস্যো দে? আঁত্তুন হনো গুনাহ কসুরি নাই। আঁরে আল্লাহ রাব্বুল আলামিন মানুষ ইবারে আজাব গরিবাল্লা বুলি কেন গইজ্জে দে, দি ফাড়াইয়ে দে। ও আবু বকর, তোঁয়াত্তুন মারনর হনক্কান ক্ষমতা তোঁয়াত্তুন নাই, তুঁই আঁর গা উজু ন আইস্যো। হনে হদ্দে? আফে, আফে মাতি ফারে নে? قادر قدرت خداری بر کمال، أنت ربي أنت حسبي ذو الجلال، تو ہی قادر جلیل اللہ جہاندار، بہر حال تو ہی میرا نگہدار۔ এত্তুন মাঝে আফে কেঙ্গর ডাক দিয়া হর, আবু বকর, অনে ন মাইজ্জো, আঁরে আল্লাহ রব্বুল আলামিনে বান্দা ইবারে দি ফাড়াইয়ে দে আজাব গরিবাল্লাই দুনিয়াত থাকিতে। এত্তুন মাঝে فقال أبو بكر الصديق رضي الله عنه ما خطاي। আবু বকর সিদ্দিকে হর, ও সাব, এ মানুষ ইবাত্তুন কি কসুরি ফাইয়ো দে, ইবাত্তুন কি কসুরি ফাইয়ো দে, ইবারে তুঁই দুনিয়াত থাইতে আল্লাহ রাব্বুল আলামিন আজাব গরি দিবাল্লাই দি ফাড়াইয়ে দে। হনে হদ্দে? আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু। এত্তুন মাঝে আফে হর, ও সাহাবী আবু বকর, ইবাত্তুন হদে তিন্নান কসুরি আছে। ইবাত্তুন তিন্নান কসুরি থাকনর ফর আল্লাহ রাব্বুল আলামিন দুনিয়ার মাঝে থাইতে ইবারে আজাব মুসাল্লত গরি দিয়ে দে। হদে কি? 1 নম্বর, ও আবু বকর সিদ্দিক ফুনি লও, 1 নম্বর মাঝে অইলে ইবা কি ন গইত্তো, নামাজর ওয়াক্ত অইলে ইবা নামাজ ন ফইত্তো, ইবা হান মুচরি, ইবা মসজিদর গুরাত্তুন আজান ফুননর ফরে ইবা নামাজ ন ফরি যাইতো গই। 1 নম্বর ইবার কসুরি। مکن سستی نماز پنجگانہ، فویل للمصلین الذین۔ مومنا را نماز امداد دست، این آیت قرآن بہا۔ ও মুসলমান ইমানদার, আজিয়া মুসলমানর সমাজর থাকনর ফরে, মুসলমানর বস্তিত ফারাত থাকনর ফর, আল্লাহু আকবর মুয়াজ্জিনর আজানর ফর মসজিদর কাতার হালি, মসজিদর মাঝে নামাজ নাই, হতা ঠিক নে বেঠিক? নামাজ নাই। আজিয়া মুসলমানর ফারার মাঝে থাকিয়রে আইজ্জা মুসলমানর কি ন গরির, আঁরা ইসলাম ধর্ম কানুন ন মানির। 1 নম্বর কসুরি ইবা অইলদে কি, নামাজ ন ফরে। আল্লাহ রাব্বুল আলামিনে ইবারে এতল্লাই দুনিয়াত থাইতে কি গরি দিয়ে? আজাবর মুসাল্লত গরি দিয়ে। 2 নম্বর কসুরি, ও আবু বকর সিদ্দিক, 2 নম্বর কসুরি অইলদে আল্লাহ রাব্বুল আলামিন ইবারে হদে দুনিয়ার মাঝে বেশি সম্পদ, মাল অক্কল দিয়ে, মাল দনর ফরে যেত্তর মাঝে জকাতর টাইম অইতো, ইবা কি ন গইত্তো, জকাত আদায় ন গইত্তো। এ হতাল্লা আল্লাহ রাব্বুল আলামিন ইবারে দুনিয়ার মাঝে আজাব মুসাল্লত শুরু গরি দিয়ে দে। আল্লাহ রাব্বুল আলামিন ইরশাদ গরেন, والذين يكنزون الذهب والفضة ولا ينفقونها في سبيل الله فبشرهم بعذاب أليم। আল্লাহ রাব্বুল আলামিন ইরশাদ ফরমাদ্দে, ও মানুষ অক্কল, যে মানুষ নিকি স্বর্ণ এবং চাঁদি জমা গরিবা, ولا ينفقونها في سبيل الله, আল্লাহর রাস্তার মাঝে হরচ ন গরিবা, আল্লাহ হুশখবরি দে তারাল্লা বুলি, فبشرهم بعذاب أليم, আল্লাহ তারাল্লা বুলি আযাবে আলিম, দরদনাক আযাব দিবাল্লাই তারারে কি দের, হুশখবরি দের। ইয়া আয়াত দনে মালর জকাতর ওয়াক্ত অইলে আয়াত দনে নেসাব চুর গরিবাল্লা বুলি, নেসাব ফাড়িবাল্লা বুলি বছর ফুরাইতে ফুরাইতে কি গরি ফেলায়? কেচ্ছু কেচ্ছু লারি চালাক গুনে কি গরি ফেলার? নেসাব ন বানার, আর বাস গিনে থাকনর ফরেও কি ন গরের, জকাত আদায় ন গরের। হতা ঠিক নে বেঠিক? হে হতাল্লাই দুনিয়াত থাইতে কি গরিবো? যে বান্দায় নিকি আল্লাহর দিয়া মাল, আল্লাহর দিয়া সম্পদ, আল্লাহর দিয়া মাল দনর ফরে কি ন গরে, আল্লাহর দ্বীনর ফথে হরচ ন গরে, আল্লাহ দুনিয়াত থাইতে ইবারে আজাব মুসাল্লত গরি দিবো না ন দিবো? 3 নম্বর, 3 নম্বরত দে, ও আবু বকর সিদ্দিক, ইবাত্তুন হঅদে 3 নম্বর কসুর অইলদে অন্নান হই ফারনে? ও আবু বক্কর, যেত্তার মাঝে উলামায়ে কেরাম অক্কল মজলিস কেনগইত্তো কায়েম অইতো, যেত্তার মাঝে কেনগরিতো এলান গরিতো, এলান গরিতো কোরআন আর হাদিসর হতা ফুনিবাল্লাই। এলান গরনর ফরে ইবা হানর মাঝে আওয়াজ যনর ফরে কিনে গইত্তো ইবা দে উলামায়ে কেরাম অক্কলর হতা ন ফুনি ইবা কেনগইত্তো আইম্মেক্কা চলি যাইতো গই, ইবা ঘর ন গইত্তো, উলামায়ে কেরাম বাদ দি যাইতো। এ হতাল্লা আল্লাহ রাব্বুল আলামিন তিন্নান কসুর দুনিয়ার মাঝে থাকিতে ইবারে কেনগইজ্জে দুনিয়ার মাঝে আজাব মুসাল্লাত গরি দিয়ে। এ হতাল্লা উলামায়ে কেরাম অক্কলর মজলিসত আ ফরিবো না ন ফরিবো? صحبت صالح ترا صالح کند، صحبت طالح ترا طالح کند، یک زمانه صحبت با اولیا، بهتر از صد سال طاعت بی‌ریا۔ ও ইমানদার মুসলমান বান্দা বান্দি অল, উলামায়ে কেরাম অক্কলর ভালা ভালা মজলিসর মাঝে তার মাঝে তোঁয়ারা কেনগরিবা, সোহবত লইবা, তারার কেনগরিবা, মিলামিশি গরিবা। আল্লাহ রাব্বুল আলামিন তোঁয়ারে কি গরিবো? এক জবান মাঝে তোঁয়ারে এক এক হালতর মাঝে আল্লাহ তোঁয়ারে অলির দফতরর মাঝে তুলি দিবো। এ হতাল্লা উলামায়ে কেরাম অক্কলর মজলিসর মাঝে আ ফরিবো না ন ফরিবো? আর এক হাদিসর মাঝে লেখেদ্দে, যে হনো ধরনর মাইনষে যেত্তার মাঝে উলামায়ে কেরাম কি দি ফেলাইবো, বাদ দি ফেলাইবো, আল্লাহ রাব্বুল আলামিনে ফরমাদ্দে, আল্লাহ রাব্বুল আলামিনে মানুষ ইনরে কি গরিবো? দুনিয়ার মাঝে তিন্নান তিন্নান বড্ড আজাব মুসাল্লাত গরি দিবো। হওয়ান? তিন্নান। 1 নম্বর মাঝে ইবার জীবনে কি গরিবো? উলামায়ে কেরাম বাদ দিয়রে ইবা আলগা আলগা থাকিবো, ইবা যেত্তার মাঝে কেনগরিবো? নিজর হামাই হামাই রিজকুর হামাই গরিবল্লা বুলি কেনগরিবো? টিয়া ফইসা, ধন সম্পদ হামাইবল্লা বুলি যাইবো। আল্লাহ রাব্বুল আলামিন ইবার বরকত যেন্নান নাকি আছে এন্নান ইবাত্তুন তুলি ফেলাইবো। ইয়া আঁরার হামানিত বরকত আছে নে নাই? উলামায়ে কেরাম অক্কলরে যদি উগ্গা মসজিদর ইমাম সাবরে যদি 50-100 টিয়া দিতে অইলে কি হঅ? চইল ফা ফরিবো আঁত্তুন, আঁত্তুন মাস ঘুরি আ ফরিবো, হঅ নে ন হঅ, ঠিক নে বেঠিক? ও মুসলমান ইমানদার, 1 নম্বরর মাঝে কি গরিবো? যে বান্দা উলামায়ে কেরাম বাদ দিবো, আল্লাহ রাব্বুল আলামিন মানুষ ইবার হামানিত্তুন আল্লাহ রাব্বুল আলামিন বা ইবার রিজিক কি গরি ফেলাইবো? ইবার বরকত আছে দে এন্নান তুলি ফেলাইবো। 2 নম্বরর মাঝে অইলদে, যে হনো বান্দা নাকি উলামায়ে কেরাম বাদ দিবো, আল্লাহ রাব্বুল আলামিন কওম ইন্নিনরে জালেম বাদশা মুসল্লত গরি দিবো। ইয়া আঁরার উঅরে জালেম বাদশা মুসল্লত গরি দিয়ে নে নাই? বাংলাদেশ এন শান্তির জাগা, এন ইসলাম কান্ট্রি, এন ভালা জাগা। এ জাগা থাওনর ফরে এ মুসলমান ইমানদার, এডে 24 ঘন্টা আঁরা জেলহানার কদির মতন আছি নে নাই, হতা ঠিক নে বেঠিক? ও মুসলমান ইমানদার, যে মানুষ নাকি কি গরিবো? 2 নম্বরর মাঝে উলামায়ে কেরাম বাদ দিবো, আল্লাহ রাব্বুল আলামিন মানুষ ইনরে জালেম বাদশা মুসল্লত গরি দিবো। 3 নম্বরর মাঝে অইলদে, যে বান্দা নাকি উলামায়ে কেরামরে বাদ দিবো, 3 নম্বরর মাঝে অইলদে, আল্লাহ রাব্বুল আলামিন দুনিয়াত্তুন যাইবার সময় মাঝে মানুষ ইবারে ইমান ছাড়া দুনিয়াত্তুন লই যাইবো। বড় গরি হন না, নাউজুবিল্লাহি মিন জালিক। হিসাবে ইয়া মেইন হতা অইলদে, দুনিয়াত্তুন যাইতে ফইজ্জন্ত আল্লাহ তাআলা ইমান ছাড়া লই যাইবো হদ্দে, যেতারা নাকি উলামায়ে কেরাম বাদ দি রইয়ে। এহন ফেসবুকর মুরাকাবাত, ছক্কা খেলার মুরাকাবাত, দোয়ানে হঅ, রাস্তাঘাটে হঅ, আছে নে নাই? ও মুসলমান, কিয়ামতর মাঠর মাঝে হাতে ছক্কা মাইজ্জো দে এন্নিন। আল্লাহ রাব্বুল আলামিনে তোঁয়ার জুবানর মাঝে ফেলেস্টার দিয়রে, তোঁয়ার আতে তোঁয়ারে কেন গরাইবো হতা অইবো। আল্লাহ রাব্বুল আলামিনে এরশাদ ফরমাদ্দে, "اليوم نختم على أفواههم وتكلمنا أيديهم وتشهد أرجلهم بما كانوا يكسبون." دست گوید من چنین دزدیده‌ام، لب گوید من چنین بوسیده‌ام، گوش گوید جیده‌ام سوی حرام، گوش گوید دیده‌ام ثمر الکلام. ও ইমানদার মুসলমান বান্দা বান্দি অক্কল, যেত্তার মাঝে তোঁয়ারা ফেসবুকর মাঝে চর, অল মারর, তোঁয়ারা ছক্কা খেলর, তোঁয়ারা অবৈধ সময় হাডার, আল্লাহ রাব্বুল আলামিন যেত্তার মাঝে কিয়ামতর মাঠ কায়েম গরিবো, তুই আল্লাহ, আঁই ছক্কা ন খেলাই, জুয়া ন খেলাই, এন যেত্তার মাঝে মুখে আজাবর ভয়ে তুঁই কেন গরিবা হইবল্লা বুলি যাইবা, আল্লাহ রাব্বুল আলামিন তোঁয়ারে কেন গরিবো? এত্তুন মাঝে اليوم نختم على أفواههم। তোঁয়ার মুখ যেন্নান নিকি আছে, এন্নানর মাঝে কুদরতর মোহর লাগাই দিবো। তোঁয়ার ঠেঙে হতা হইবো, তোঁয়ার আতে হতা হইবো। بما كانوا يكسبون। ও মুসলমান ইমানদার, যিন নিকি দুনিয়ার মাঝে হাম গইজ্জো, হামাই গইজ্জো, ইন আল্লাহ রাব্বুল আলামিনে তোঁয়াত্তুন দুনিয়াত থাইতে মিছা হইয়ো হইয়ো, বেগ্গিন তোঁয়ার ঠেঙর দ্বারা বেগ্গিন ফরমান গরি দিবো। হনিক্কা আঁরি ফারিয়ুম, দুনিয়ার উগ্গুয়া সিসি ক্যামেরা লাগাই দিলে উদ্দা, হনিক্কা কিচ্ছু চুর গইল্লে আঁরি ফারে নে? كراما كاتبين يعلمون ما تفعلون। আল্লাহ রাব্বুল আলামিন দুই জাগার মাঝে দোয়া কি দিয়ে? সিসি ক্যামেরা লাগাই দিয়ে, দোয়া কি দিয়ে? কিরামান কাতিবিন দিয়ে। আল্লায়ে যেন্নান গরে, আল্লায়ে এন্নান লেখিবল্লা তারারে অর্ডার দিয়ে। আয়াত দনে দেড়ে বেজায়ুম, এডে আল্লাহ রাব্বুল আলামিনে দেখের, 2 লম্বর মাঝে অইলদে কিরামান কাতিবিনে গিন গরি ফেলের, লেখি ফেলের। فأينما تولوا فثم وجه الله। ہر رنگ میں تو، ہر بو میں تو، ہر جا میں تو، ہر دم، جدھر دیکھتا ہوں ادھر چاہتا ہے آپ کے رحم و کرم۔ جدھر دیکھتا ہوں جدھر چاہتا ہوں آپ کے رحم و کرم۔ ও মুসলমান ইমানদার, আল্লাহ রাব্বুল আলামিন যেন্নাত যাইবে এন্নাত তোঁয়ার গর্দানর শাহরগর নিচে আল্লাহ রাব্বুল আলামিন আজরাইল আলাইহিস সালামরে তোঁয়ার লই লাগাই দিয়ে। এ হতাল্লা হনিক্কা আঁরি ফারিয়ুম, হনিক্কা আঁরি ন ফারিয়ুম। আঁই উগ্গুয়া আয়াত ফইজ্জি, ইবার সম্বন্ধে বাড়ি গরি শেষ গরি দিয়ুম। আল্লাহ রাব্বুল আলামিন সূরাতুল আল ইমরানর 185 নম্বর আয়াতর মাঝে ফরমাদ্দে, كل نفس ذائقة الموت। আল্লাহ রাব্বুল আলামিনে ফরমাদ্দে, ও ইমানদার মুসলমান, ও যত কিসিম্মা মখলুকাত অক্কল আছো, তোঁয়ারা ফুনি লও। আল্লাহ রাব্বুল আলামিনে ফরমাদ্দে, كل نفس ذائقة الموت। আল্লাহ হদ্দে তামাম যেদিন নিকি জানদার, তামাম প্রাণর ওয়ালা সিজাদে বেগ্গুনত্তুন একদিন না একদিন মউতর ফিয়ালা চকি যা ফরিবো। موت كأس كل ناس شاربون، قبر بيت كل ناس داخلون। ও মুসলমান, একদিন না একদিন ফত্যেক একজনত্তুন মউতর ফিয়ালা ফিয়া ফরিবো। হতা ঠিক নে বেঠিক? কেন মারা ফরিবো? ও মুসলমান, আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহুর রেওয়ায়াত, আল্লাহর হাবিবে ফরমাদ্দে, ও দুনিয়ার মানুষ অক্কল, কেন মউত তোঁয়ারা জানো নে? মউত হন্নিল্লা শক্ত দে তোঁয়ারা জানো নে? দুনিয়ার যদি হনো যদি, ও মুসলমান, যে নিকি মউতর ফিয়ালা, যে নিকি মউতর জান, যে নিকি কি গরের, রুহরে কবজ গরের, ইবাত্তুন যদি এক্কান চুল বরাবর যদি মউতর তকলিফ কষ্ট যদি, আল্লাহর পয়গম্বরে ফরমাদ্দে, তামাম দুনিয়ার যদি মানুষ অক্কলরে বরাত গরি দেদ্দে অইলে মানুষ অক্কল বেগ্গুন মউতর কি শক্তি আন্নানে মানুষ অক্কল তামাম শেষ, বেগ্গুন হালাক অই যাইবোই। موت كأس كل ناس شاربون، قبر بيت كل ناس داخلون। ও মুসলমান, বেগ্গুনত্তুন একদিন না একদিন যাগা ফরিবো। لا يستأخرون ساعة ولا يستقدمون। আল্লাহ রাব্বুল আলামিনে ফরমাদ্দে, ও দুনিয়ার মানুষ অক্কল, তোঁয়ার মউতর ফিয়ালা যেত্তে মাঝে আল্লাহ রাব্বুল আলামিনে আজরাইল আলাইহিস সালামরে দি ফাডাইবো, তোঁয়ারে এক কদম ফিছে যাইতে ন দিবো, এক কদম মুম্মিক্কেও যাইতে ন দিবো। ও মুসলমান, ইমানদার আল্লাহর গোলাম, আল্লাহ রাব্বুল আলামিন ফরমাদ্দে, يا أيها الذين آمنوا اتقوا الله। ও মানুষ অক্কল, ইমানদার বন্দা বন্দি অক্কল, তোঁয়ারা কি গরো না? আল্লাহ রাব্বুল আলামিনর এক্কা তোঁয়ারা কেন গরো না, ডরো না? حق تقاته, যেদ্দুর ডরনর বয়াতে এদ্দুর তোঁয়ারা কেন গরো না, ডরো না? ولا تموتن إلا وأنتم مسلمون। আল্লাহ রাব্বুল আলামিনে ফরমাদ্দে, তোঁয়ারা ন মইজ্জো, কিন্তু না হাঁটি মুসলমান ইমানদার অই মরো। হাঁটি ইমানদার মুসলমান অই মরা ফরিবো নে ন ফরিবো? ফত্যেক জনত্তুন মরা ফরিবো নে ন ফরিবো? জোরে গরি বড় আওয়াজ দি হন না। ফরিবো নে ন ফরিবো? কেন মউত দেন্নান, মউত দেন্নান এন বড় কঠিন, এন বড় কঠিন। একদিন না হযরত ঈসা আলাইহিস সালাতু ওয়াস সালামর দরবার মাঝে কাফের অক্কল আইয়েরে হদ্দে, ও ঈসা পয়গম্বর, অনে কি গরি ফারো? মুর্দারে জিন্দা গরি ফারো। অনে আঁর দুনিয়ার মাঝে যেদুন নিকি মুর্দার, উনরে যদি অনে জিন্দা গইত্তা, এই দুনিয়ার মাঝে উগ্গুয়া দো মানুষ কিনা অইতে মুর্দা ন থাকিতো। অনে মুর্দা জিন্দা গরি ফারিবা নে, আঁরারে এক্কা দেহা না। হযরত ঈসা আলাইহিস সালামরে চাইরগান মুজেজা দিয়ে আল্লাহ রাব্বুল আলামিনে, চাইরগান ক্ষমতা শক্তি দিয়ে। 1 নম্বর মাঝে কি গরি ফাইত্তো? মুর্দা জিন্দা গরি ফাইত্তো। 2 নম্বর মাঝে অইলদে ইবা কি গরি ফাইত্তো? আধা বিয়ারাম আছে দে ইনর চোগত্তুন যদি বিসমিল্লাহ রুকে এনগরি ফুঁসিলে দে অইলে আল্লাহ রাব্বুল আলামিনে ইবার চোগ ভালা গরি দিতো। 3 নম্বর মাঝে অইলদে ইবা কেন গইত্তো, কুরুস বিয়ারাইম্মা, টাক বিয়ারাইম্মা আছে দে, ইনরে কেন গরি দে অইলে, মুসির এনগরি ফুঁসিলে দে অইলে, আল্লাহ রাব্বুল আলামিন মানুষ ইনরে কি গরি দিতো? ইবারে গোসল আনি দিতো। আর 4 নম্বর মাঝে অইলদে, যে হনো মানুষ যদি, যে হনো এক্কান যদি ফুঁট যদি কেন গইজ্জে দে অইলে, ফুঁট, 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 এল্লা যদি ফুঁটর মেডির ডেঙ্গা লই যদি বিসমিল্লাহ ফুঁ দিয়ে দে অইলে, আল্লাহ রাব্বুল আলামিন কুদরতি মানুষ ফুঁটর দলা ইবা ফাইক বনি উড়ি যাইতো। এই ঈসা পয়গম্বররে একমাত্র ডাকাইয়েরে হদ্দে, ও ঈসা আলাইহিস সালাতু ওয়াস সালাম, অনে মুর্দারে জিন্দা গরি ফারো, জিন্দা গরি দেহা না। এন যেত্তে মাঝে হইয়ে, হযরতে ঈসা আলাইহিস সালাতু ওয়াস সালাম সাম বিন নূহ আলাইহিস সালামর ফুয়ার কবরর হাছে গিয়ে, নূহ আলাইহিস সালামর ফুয়ার কবরর হাছে যাইয়েরে কেন গইজ্জে, 2 রাকাত নামাজ ফরি আল্লাহর দরবারত দোয়া গরি হদ্দে, "قم بإذن الله يا صاحب القبر। ও কবরওয়ালা, তুঁই আল্লাহর হুকুমে তুঁই কেন গরো, উডো।" এন যেত্তে মাঝে হইয়েরে আদ্দে নূহ আলাইহিস সালাতু ওয়াস সালামর ফুয়া সামরে কেন গইজ্জে, উডা লাগ ফাইয়ে। চাদ্দে ইবার দাড়ি মোছ ফাগি গিয়ে গই। হন্নর? নূহ আলাইহিস সালামর ফুয়া যিবা নিকি সাম আছে ইবার। এত্তুন মাঝে কেন গইজ্জে, হযরত ঈসা আলাইহিস সালাম হদ্দে, তোঁয়ারে হদ্দে জোয়ান হালর টাইমর মাঝে হদ্দে তোঁয়ার কি আছিল? দাড়ি হালা আছিল, তোঁয়ার চুল কি আছিল? হালা আছিল, এহন তোঁয়ার দাড়ি আদ্দে চুল মোছ বেগ্গিন সাদা কিয়ল্লা গিয়ে দে? এত্তুন মাঝে ইবায় জোয়াব দেদ্দে, ও ঈসা পয়গম্বর, অনে জাননে, যেত্তে মাঝে আল্লাহ রাব্বুল আলামিনের আঁর রুহ কবজ গরিবল্লা আজরাইলরে আঁর হাছে দি ফাডাইয়ে, আঁর হাছে দি ফাডানর ফরে, আঁর রুহ কবজ গইজ্জে, কবজ গরনর ফরে, আঁত্তুন হদ্দে আইজ রুহ কবজ গইজ্জে দে এন্নান মঅতর শক্তি, এন্নানর হারনে ডরে আইজ হদ্দে আঁত্তুন যিন্নি কি আছে, চুল আছে, দাড়ি আছে, ইন বেগ্গিন একমাত্র সাদা অই গিয়ে দে। হিসাবে মঅতর শক্তি এক্কা এক্কা কঠিন নে, বউত বেশি কঠিন, বউত বেশি কঠিন। এত্তুন মাঝে সাম বিন নূহত্তুন ফুছার গরেদ্দে, ও ভাই, অনরে কবরর মাঝে দফন গরাই দে হতদিন অইয়ে, অনত্তুন আইজো কিয়ল্লা সকরাতিল মউত, মঅতর সকরাত, মঅতর ডর আইজো কিয়ল্লা ন যাদে? এন যেত্তে মাঝে হইয়ে, ও ঈসা পয়গম্বর, আঁই আইস্যি দে জাগা এন্নর মাঝে 4000-র উঅত্তুয়ারে, 4000 বছরর উঅত্তুয়ারে বউত বেশি অই গিয়ে গই। আঁত্তুন আইজো ফইজ্জন্ত, আঁত্তুন সকরাত যিবা নিকি চইল্লে, ইবার শক্তি ডর আইজো আঁর কলবত্তুন আইজো ন যাগই। এই হিসাবে মঅতর শক্তি এক্কা এক্কা ধরন নাকি হম? আর হাদিসর মাঝে ফরমাদ্দে আল্লাহর পয়গম্বরে, যেত্তে মাঝে মঅত উগ্গুয়া গুনাগার বেঈমান, কবর যেত্তে মাঝে তারার কেন গরিবো, রুহ হরিবল্লা বুলি আজরাইল আলাইহিস সালাতু ওয়াস সালাম আইবো, আইবো। এন ভাবে শক্তি গরি রুহরে কেন গরিবো দে, হরিবো দে তারারে। যেইল্লা নিকি হদ্দে উগ্গুয়া জিয়াতা ছঅল আছে, ছঅলর চাম যদি যেমন নিকি উল্টা টানিয়রে টানি ফেলাইলে যেইল্লা নিকি ছঅল ইবায় হষ্ট ফা। ও মুসলমান ইমানদার, উগ্গুয়া বেঈমান নাফরমান যদি গুনাগার বন্দার যদি রুহ কবজ গরিবার সঅত, ইবা বউত ইয়াত্তুয়ারে বউত বেশি শক্ত হষ্ট ফাইবো। হিসাবে মঅতর শক্তি এক্কা এক্কা না, বউত বেশি। অতল্লা আল্লাহ রাব্বুল আলামিনে ফরমাদ্দে, "ولا تموتن إلا وأنتم مسلمون।" আল্লাহ রাব্বুল আলামিনে ফরমাদ্দে, ও ইমানদার মুসলমান বন্দা বন্দি অক্কল, ন মইজ্জো, একমাত্র তুঁই কি গরিবা? ইমানদার অই তুঁই হাঁটি পাক্কা ইমানদার অই মরিবা। কেন মউত? যেত্তে কাফের আদ্দে, যেত্তে মাঝে কি অক্কল আছে? আজরাইলত্তুন বলে এক জাগার মাঝে, উগ্গুয়া হাদিসর মাঝে জয়ীফ অইলেও, আজরাইলত্তুন হদ্দে চাইরগান কি আছে? চেহারা আছে। হওয়ান? আজরাইল আলাইহিস সালাতু ওয়াস সালামত্তুন চাইরগান চেহারা আছে। আঁই উদ্দা অনত্তুন যেইল্লা নাকি মুখ আছে, এক্কান আছে দে মাথাত্তুন, আর এক্কান আছে দে ফিডত্তুন, আর এক্কান আছে দে মুনত্তুন, আর এক্কান আছে দে ঠেঙর তলত্তুন। হাত্তুন? আজরাইল আলাইহিস সালাতু ওয়াস সালামত্তুন। এহন এক্কান এক্কান চেহারা আছে দে কেন গরিবো? কিতাবর মাঝে লেখেদ্দে, আজরাইলত্তুন এক্কান মুনতিকে আছে, চেহারা আছে, এক্কান মাথার উঅরত্তুন আছে, মাথার উঅরত্তুন যিন নাকি মাথার উঅরত্তুন চেহারা আছে দেন্নিন, যেদ্দুর নাকি পয়গাম্বর অক্কল গুজরি গিয়ে গই, আল্লাহ রাব্বুল আলামিনর জলিল কদর পয়গাম্বর যুন নাকি গুজরি গিয়ে, আল্লাহ রাব্বুল আলামিনর যেন নাকি কি অক্কল আছে, আদইজ্জা পয়গাম্বর অক্কল আছে, মাথার উঅরত্তুন চেহারা আছে দে এন্নাল্লই কেন গরিবো বলে, আজরাইলর চেহারা এন্নাল্লই চাই দে কেন গরিবো, আম্বিয়া কেরাম অক্কলর রুহ কবজ গরিবো। 2 লম্বর মাঝে মুনতি আছে দে এন্নান হন্তিন, মুনতিন চেহারা আছে দে এন্নান যেতারা নাকি কি অক্কল আছে, ইমানদার মুসলমান যেতারা নাকি পাক্কা ইমানদার আছে, ইতারারে কেন গরিবো, চেহারা এন্নাল্লই চাই চাইরে কেন গরিবো, রুহ এন্নাল্লই কেন গরিবো, চাই চাই এন্নাল্লই কেন গরিবো, রুহ কবজ গরিবো। যেন্নান নাকি ফিছত্তুন আছে, ফিছত্তুন চেহারা আছে দেন্নান আজরাইলত্তুন এন্নাল্লই কেন গরিবো বলে। যেন্নান নাকি ফিছত্তুন চেহারা আছে এন্নাল্লই কাফের, ইহুদ, নাসারা, মুনাফেক যেতারা নাকি বেঈমান আছে, এন্নাল্লই চেহারা এন্নাল্লই তারার রুহরে কবজ গরিবো। 4 লম্বর মাঝে অইলদে আজরাইলর ঠেঙর তলে যেন্নান নাকি চেহারা আছে, এন্নাল্লই হন মাইনষরে গরিবো? যিন নাকি কি অক্কল আছে, জিন জাতি আছে, আছে না নাই? আঁরা দেখির, وما خلقت الجن والإنس إلا ليعبدون। আল্লাহ রাব্বুল আলামিনে ফরমাদ্দে, আঁই জিন আদ্দে ইনসান পয়দা ন গরি মাত্র আঁর এবাদতর গোলামিল্লা বুলি পয়দা গইজ্জি দে। জিন জাতি যিন নাকি অক্কল আছে, তারার ঠেঙর তলে চেহারা আছে দে এন্নাল্লই তারার রুহরে কেন গরিবো বলে, কবজ গরিবো। এক এক চেহারার এক এক আজমত হাইবত। ইমানদার অইলে মুমিনর চেহারা দি, রহমতর চেহারা দি কেন গরিবো, তারার রুহ হরিবো। কিতাবর মাঝে লেখেদ্দে, যেত্তর মাঝে আজরাইল আইবো বলে ইমানদার নেককার যদি অইয়ে দে অইলে 70,000 কেন গরিবো বলে, রহমতর ফরিস্তা আইবো বলে, নেককার ইমানদার মুসলমান যদি অইয়ে দে অইলে, ইবারে কেন গরিবো, এই 70,000 ফরিস্তা এন্নুন আইয়রে আল্লাহর জন্নতর নাজ নিয়ামত দেহাই দেহাই ইবারে কেন গরিবো, রুহ কবজ গরিবো। মুনাফেক, কাফের, বেঈমান যেতারা নাকি আছে, তারার রুহরে বলে আল্লাহ রাব্বুল আলামিন জাহান্নামর কি অক্কল, দারোগা অক্কল লই, জাহান্নামর আজাব অক্কল লই, তারারে দেহাই কেন গরিবো বলে, তারার রুহরে কবজ গরিবো। এন যেত্তর মাঝে হইয়ে, সাহাবা কেরামে প্রশ্ন গরেদ্দে, يا رسول الله، كيف يرى المؤمنين مكانه في الجنة؟ ও পয়গম্বর, অনে তো হইলা বেঈমান কাফের যেতারা নাকি আছে, তারারে জাহান্নাম দেখিলে তারার রুহ কেন গরিবো, কবজ গরিবো। ইমানদার যেতারা নাকি আছে, তারার রুহ কেন গরিবো, রহমতর ফরিস্তা দি রুহ কবজ গরিবো। কেন গরি তারা মরিবার ওয়াক্তর মাঝে তারা কেন গরি দেখিবো, ইয়া রাসূলুল্লাহ? হাত্তুন ফুসার গরেদ্দে, আল্লাহর পয়গম্বরত্তুন ফুসার গরেদ্দে, এত্তুন মাঝে আল্লাহর পয়গম্বর জোয়াব দেদ্দে, ও সাহাবা কেরাম অক্কল, জামাত অক্কল, যেত্তর মাঝে কেন গরিবো, যেত্তর মাঝে কেন গরিবো, হনো ইমানদার বন্দা বন্দির রুহরে কবজ গরিবাল্লা বুলি আইবো। আল্লাহ রাব্বুল আলামিন কেন গইজ্জে, হযরতে জিবরিল আলাইহিস সালাতু ওয়াস সালামরে কি দিয়ে, 600 কি দিয়ে, ফাঁক দিয়ে, 600 কি দিয়ে, ডানা ফাঁক দিয়ে, এরই ভিতরত্তুন এক্কান ফাঁক যদি খুলে, এক্কান ফুগা আর এক্কান ফুগা অই যাইবো, এক্কান ফসিমে এক্কান ফুগা, এত্তর কি দিয়ে, 600 ফাঁক দিয়ে, এরে ফাঁকর ভিতরে আল্লাহ রাব্বুল আলামিন এক্কান ফাঁকর মাঝে কি দিয়ে, ইবারে জন্নতর নাজ নিয়ামত অক্কল, এরে জন্নতর হুর গিলমান অক্কল কেন গইজ্জে দেখাই দিয়ে, হুর গিলমান। এরে ফাঁকর মাঝে কি দিয়ে, ফাঁক এক্কান দেন ঢাকর ফাঁক যেন্নান নাকি আছে, এন্নান মানে কি দিয়ে, আল্লাহ রাব্বুল আলামিন কি দিয়ে, নাজ নিয়ামত দেহাই দিয়ে। যেত্তর মাঝে ইমানদারর রুহ কবজ গরিবাল্লা বুলি আইবো, এত্তুন মাঝে কি আইবো? হযরত জিবরিল আলাইহিস সালামর দেন ঢাকর ফাঁক খুলনর ফরে, দেখানর ফরেও, এত্তুন মাঝে বন্দা ইবার ইমানদারর রুহ কেন গরি আইবো, নেলি আইবো। উদে হযরত আজরাইল আলাইহিস সালাতু ওয়াস সালাম একজনর রুহ কবজ গরিবো দে নয়। চাইর গ্রুপ আইবো ফিরিস্তা, উগ্গা মাইনষর রুহরে জানরে কবজ গরিবাল্লা বুলিয়রে। 1 নম্বরর মাঝে অইলদে এক গ্রুপ আইবো দে হদে, ইবারে হদে ঠেঙর তলাত্তুন, ঠেঙর তলাত্তুন চিবি চিবিয়রে কেনগরি আইবো। ইবার আঁডু ফইজ্জন্তিন, ইবার কেনগরি চুরগিরা ফইজ্জন্তিন আইবো। চুরগিরা ফইজ্জন্তিন আইয়রে কেন গরিবো? ফিরিস্তা আর এ গ্রুপ যাইবো গই, আর গ্রুপ ঢুকিয়রে কেন গরিবো? মানুষরে কেন গরিবো? এনগরি চিবি চিবি কেন গরিবো? রুহরে আনি আনি কেন গরিবো? আঁডু ধরা আনিবো। এ গ্রুপ অইবা এতুন নেলি যাইবো গই। 3 নম্বরর গ্রুপ যিন নিকি আছে, ইবা আঁডুত্তুন অইতে ফইজ্জন্তিন চিবি চিবি কেন গরিবো? গলা ফইজ্জন্তিন আনিবো। ইবা এ গ্রুপ ইবা যাইবো গই। 4 নম্বরর মাঝে অইলদে কেন গরিবো? 4 নম্বরর মাঝে অইলদে আজরাইল আলাইহিস সালাতু ওয়াস সালাম, হযরত জিবরিল আলাইহিস সালাতু ওয়াস সালাম ফইজ্জন্তিন তারা জন্নতর ইমানদার যদি অইলে জন্নতর নাজ নিয়ামত লইয়রে ইবারে 4 নম্বর গ্রুপ আই কেন গরিবো? ইবারে জানান কবজ গরি আল্লাহ রাব্বুল আলামিনর দরবারর মাঝে চলি লই যাইবো। এ হতাল্লা ইমানদার মুসলমান, এমন সহজ সাদানে মরন আল্লাহ রাব্বুল আলামিন এমন সকরাতর মাঝে, এমন মউতর মাঝে আল্লাহ রাব্বুল আলামিন সহজ গরি জান কবজ গরিবো দে নয়। বেইমান যদি অইয়ো দে অইলে আল্লাহ রাব্বুল আলামিন এন শক্তি গরি তুঁই আঁই অনরে কেন গরিবো, রুহরে কবজ গরিবো, যিন নিকি আঁই অনত্তুন কি গরি ন যাইবো, সহ্য গরা ন যাইবো। হনিক্কা আরি ফারিয়ুম মউতত্তুন? আরি ন ফারিয়ুম। আল্লাহ রাব্বুল আলামিনে ফরমাদ্দে, "কুল্লু নাফসিন যায়িকাতুল মাউত।" আল্লাহ রাব্বুল আলামিনে ফরমাদ্দে, ও ইমানদার মুসলমান বান্দা বান্দি অকল, ও তামাম পৃথিবীর মুসলমান অকল, তামাম মানুষ অকল, প্রাণীওয়ালা জানদার অকল, একদিন না একদিন বেগ্গুনত্তুন কি দা ফরিবো, মউতর ফিয়ালা একদিন একদিন চাকা ফরিবো। وإنما توفون أجوركم يوم القيامة। আল্লাহ রাব্বুল আলামিনে ফরমাদ্দে, দুনিয়ার মাঝে যিন নিকি আমল গইজ্জো, ও মুসলমান ইমানদার অকল, ও মা বইন অকল, ও পর্দার মা বইন হালা অকল, দুনিয়ার মাঝে যে যিন নিকি আমল অকল গইজ্জো, আল্লাহ রাব্বুল আলামিনে ফরমাদ্দে, নিশ্চয় নিশ্চয় أجوركم يوم القيامة, ফুরা ফুরা যিন নিকি তুঁই কি গইজ্জো, আমল গইজ্জো, ইনর বদলা আল্লাহ রাব্বুল আলামিনে ফরমাদ্দে, ইয়াউমাল কিয়ামা। আল্লাহ হদ্দে তুঁয়ারারে কিয়ামতর দিন বেগ্গিনরে কেন গরি দিয়া যাইবো, যে আমল গইজ্জো ইনরে বেগ্গিনর বদলা দিয়া যাইবো। এই হিসাবে কিয়ামতর মাঠর মাঝে যদি নেক আমল গইত্তে অইলে, ভালা মুসলমান ইমানদার বনি যাইতে মনে অইলে আমল গরন দরকার আছে নে নাই? আল্লাহ রাব্বুল আলামিনে ফরমাদ্দে, إن الذين آمنوا وعملوا الصالحات لهم جنات الفردوس نزلا। আল্লাহ রাব্বুল আলামিনে ফরমাদ্দে, নিশ্চয় নিশ্চয় যে মানুষ নিকি কি গরিবো? ইমান আনানোর ফর ইমান আনিবো, ইমান আনানোর ফরে কেন গরিবো? আমলে সালেহ, ভালা নেক আমল গরে দে অইলে আল্লাহ হদ্দে তার ঠিকানা, আল্লাহ হদ্দে তারে জান্নাতুল ফেরদৌস দান গরিবো। এই হিসাবে জান্নাতুল ফেরদৌস লইতে মনে অইলে আমল গরা ফরিবো নে ন ফরিবো? দুনিয়ার মাঝে যদি আঁই দনে যদি দুনিয়াত্তুন আমল গরি ন যাই, কিয়ামতর মাঠর মাঝে যদি আঁই দনে কি গইত্তে যাই, নেক আমলর যদি আশায় যদি জান্নাতত যাই, এন্নান ভুল হতা অইবো। আল্লাহর পয়গম্বর ফরমাদ্দে, الكيس من دان نفسه وعمل لما بعد الموت، إلى آخر الحديث। আল্লাহর পয়গম্বর ফরমাদ্দে, চালাক মানুষ ইবা, যিবা নিকি হদে কেন গরে, মউতর ফরে হদে কেন গরিবো, আমল হাজত লাগিবো, ইন তৈয়ার গরি রাখি গিয়ে, দুনিয়াত্তুন ইন তৈয়ার গরি গিয়ে দে অইলে, ইবার নান চালাক মানুষ আর নাই। ইয়া আঁই দনে আল্লাহ আঁরে অনরে মুসলমান বানাইয়ে কি দিবো? জন্নত দিবো, এন হই কি থাকি, বই থাকি দে অইলে, ইবার নান বেকুফ আর ন থাকিবো। আল্লাহর পয়গম্বর ফরমাদ্দে, আঁরে আল্লায় জন্নত দিবো, আল্লাহ মাফ গরিবো, এন যদি হই বই থাকি দে অইলে, মানুষ ইবার নান, আল্লাহর পয়গম্বর ফরমাদ্দে, মানুষ ইবার নান বেকুফ মানুষ দুনিয়ার মাঝে আর হনো কেউ নাই। এ হতাল্লা ইমানদার মুসলমান, ইমান আমল মজবুত গরি দুনিয়াত্তুন যা ফরিবো যদি জন্নত ফাইতে মনে। আল্লাহ রাব্বুল আলামিন সূরাতুল কাহফর শেষ নম্বর ফরমাদ্দে, فمن كان يرجو لقاء ربه فليعمل عملا صالحا ولا يشرك بعبادة بعبادة ربه أحدا। আল্লাহ রাব্বুল আলামিনে ফরমাদ্দে, ও ইমানদার মানুষ অক্কল, আল্লাহর লই যদি মোলাকাত অইতে মনে হদ্দে অইলে, আল্লাহর লই যদি দিদার অইতে মনে হদ্দে অইলে, তুঁই কি গরো? এক মত্তর মাঝে তুঁই কি গরো? নেক আমলে ভালা ভালা কিন গরো, আমল অক্কল গরো। আল্লাহর লই মোলাকাত অইতে মনে হর নে? হর নে অনরাত্তু? حور غلمان جتنی نعمت‌ہائے تو، سب سے بڑھ کر نعمت دیدار تو۔ ও মুসলমান, হুরে গিলমান, যেদুন নিকি নিয়ামত অক্কল আছে জান্নাতত কিচ্ছু ন লাগিবো। একমাত্র যদি মালিক, আসল মালিকর লই যদি মোলাকাত অই ফারে, আঁরাত্তুন কিচ্ছু ন লাগিবো। একমাত্র কি গরা ফরেদ্দে অইলে, মোলাকাত গইত্তে মনে হদ্দে অইলে আঁই অদ্দনে কি গরি দুনিয়াত্তুন আমল চালু গরি যাই। আল্লাহ রাব্বুল আলামিন ইয়ার ফর ফরমাদ্দে, فمن زحزح عن النار, যে মাইনষে হদে কেন গরিবো, আমলর দ্বারা যে মাইনষে কি গরিবো, হদে ইবারে কি গরা যাইবো, দূরে গরা যাইবো জাহান্নামত্তুন। وأدخل الجنة। আল্লাহ রাব্বুল আলামিনে ফরমাদ্দে, মানুষ ইবারে নিশ্চয় জান্নাতর মাঝে ঢুকাই দিবো, মানুষ ইবারে জান্নাতর মাঝে গলাই দিবো। فقد فاز, মানুষ ইবা হদে বেশি বড় কামিয়াবি, ইবা বেশি বড় কি? কামিয়াবি। এই হিসাবে কামিয়াবি চাইতে মনে অইলে একমাত্র কি গরা ফরিবো? নেক আমল গরা ফরিবো, ভালা ভালা আমল গরি যা ফরিবো। আল্লাহ রাব্বুল আলামিন ফরমাদ্দে, وعد الله الذين آمنوا وعملوا الصالحات لهم مغفرة وأجر عظيم। আল্লাহ রাব্বুল আলামিনে ফরমাদ্দে, আঁই হদে ইমানদার বন্দা বন্দি অক্কল তোঁয়ারাল্লা কি গইল্লাম? ওয়াদা গরিলাম দে, তোঁয়ারাত্তুন লই ওয়াদা গইল্লাম দে, যে মানুষ নিকি ইমান আইন্যে, ইমান আনার ফরে কিছু নেক আমল গইজ্জে দে অইলে, আমলে সোয়ালে গইজ্জে দে অইলে, لهم مغفرة وأجر عظيم। আল্লাহ রাব্বুল আলামিন ফরমাদ্দে, ও মানুষ অক্কল, মানুষ ইনল্লা বলে কি অইবো বলে, নেক আমল গইজ্জে দে ইতারাল্লা বলে গুনাহ মাফ গরি দিবো। 2 নম্বর মাঝে মানুষ ইনরে আল্লাহ রাব্বুল আলামিনে আজরে আজিম দিবো। হিসাবে আঁই অদ্দনে আল্লাহ রাব্বুল আলামিনর দরবারত যদি সোয়াবর আশায় যদি জাহান্নামত্তুন বাঁচিতে চাইদ্দে অইলে একমাত্র নেক আমল গরা ফরিবো নে ন ফরিবো? হনিক্কা আঁরা দুনিয়ার মাঝে বাঁচি থাকি ফাইজ্জুম দে গ্যারান্টি আছে? নাই। আল্লাহ রাব্বুল আলামিন ফরমাদ্দে, ও ইমানদার মানুষ অক্কল, كل من عليها فان ويبقى وجه ربك ذو الجلال والإكرام। আল্লাহ হদ্দে তামাম চিজ বেগ্গুনত্তুন ফান, একদিন না একদিন মরি যা ফরিবো, একদিন না একদিন ফানা অই যা ফরিবো, একমাত্র বাকি থাইবো আমার রব্বুল আলামিন। এই হিসাবে আঁই অদ্দনে দুনিয়াত্তুন যদি যারগই দে অইলে, দুনিয়াত্তুন ফুরাই যারগই দে অইলে, দুনিয়াত থাকি ন ফারিদ্দে অইলে, দুনিয়াত্তুন আমল বানাই, দুনিয়ার মাঝেত্তুন আমল মজবুত গরি, ইমান ঠিক গরি, কবরর ফেডর মাঝে ইমানদার মুসলমান অই যনর দরকার আছে না নাই? এই হিসাবে কি গরা ফরিবো? হাস গরি নেক আমল গরা ফরিবো। আরেগ্গা হাদিস ফইজ্জি, হাদিসর তর্জমাগান ফরি শেষ গরি দিয়ুম। আব্দুল্লাহ বিন মাসউদ রাদিয়াল্লাহু তাআলা আনহুর রেওয়ায়াত, আল্লাহর হাবিব ফরমাদ্দে, ও দুনিয়ার মানুষ অক্কল, আল্লাহ রাব্বুল আলামিন যেত্তে মাঝে কিয়ামত কায়েম গরিবো, জাহান্নামরে কেন গরি যাইবো, জাহান্নাম আনা যাইবো, জাহান্নামরে আনিবো, জাহান্নাম আনানোর ফরে এত্তুনর মাঝে কেন গরিবো? জাহান্নাম আনানোর ফরে জাহান্নামর মাঝে 70,000 কি থাকিবো? জাহান্নামর মাঝে 70,000 কি থাকিবো? হদে লেগাম থাকিবো, রশি থাকিবো, জাহান্নামর মাঝে 70,000 রশি থাকিবো। এই 70,000 রশি থাকিবো দে এক্কান কিয়র মাঝে, এক্কান রশির মাঝে 70,000 কি থাকিবো? ফিরিস্তা থাকিবো। কেন গরিবো দে? আল্লাহ রাব্বুল আলামিন যেত্তর মাঝে কিয়ামতর মাঠ কায়েম গরিবো, এত্তুনর মাঝে জাহান্নামে হইবো দে, هل من مزيد। আল্লাহ, তুঁই আঁরার জাহান্নামি বন্দা, গুনাগার বন্দা, আঁর জাহান্নামর ফেডত দে, আঁর জাহান্নামর ফেডত দে হই জাহান্নামে কি গরিবো? হামলা গরিবো। এত্তুনর মাঝে হামলা গরানোর ফর জাহান্নাম রুকি ন ফারিবো। এত্তুনর মাঝে আল্লাহ রাব্বুল আলামিন কুদরতির কিছু ফানি মারি দিবো। আল্লাহ রাব্বুল আলামিন কিছু ফানি ছিটকা দিবো। এত্তুনর মাঝে ছিটকা দঅনর ফরে জাহান্নাম কি যাইবো? ফিছা যাইবো। এত্তুনর মাঝে রব্বুল আলামিনর ফিরিস্তারে হইবো দে, ও রব্বুল আলামিন, ও আল্লাহ, এদুন ফিরিস্তা দিলি, 70,000 ফিরিস্তা দিলি, লেগাম দিলি, এক্কানর মাঝে 70,000, 70,000 ফিরিস্তা দিলি, জাহান্নাম রাখি ন ফারের আল্লাহ। ও আল্লাহ, তুই তুরা গরি ফানি দিয়রে আল্লাহ। ও আল্লাহ, জাহান্নাম ফিছা কিয়ল্লা গিয়ে দে আল্লাহ? এন হই ফিরিস্তায় হইবো। এত্তুনর মাঝে আল্লাহ রাব্বুল রাব্বুল আলামিনে কি দিবো? জোয়াব দিবো দে, ও ফিরিস্তা, এন উন ফানি নয়, যিন নিকি অদে জমজমর কুয়ার ফানি নয়, হাউজে কাউসারর কুয়ার ফানি নয়। ইন অদে ও মাইনষর ফানি, যে মাইনষে গুনাহ গইজ্জে, দুনিয়ার মাঝে গুনাহ গরনর ফরে আঁই রব্বুল আলামিনর দরবারর মাঝে জাহান্নামর ডরে কেন গইজ্জে, তওবা গরিবার সময় চোগর ফানি ফেরে ফেরে কেন গইজ্জে, জাহান্নামর ডরে কেন গইজ্জে, অদে চোগর ফানি ফেরে ফেলাইয়ে, আঁই কুদরতির মাধ্যমে জমা গরি রাখি দে, এ তারার চোগর ফানি আইজ্জা, ইন তারার চোগর ফানি। এই হিসাবে একমাত্র আল্লাহর আজাবত্তুন যদি রেহাই সুরত চাইতে মনে অইলে কি গরা ফরিবো? চোগর ফানি ফুড়া আল্লাহর দরবারর মাঝে ফেলা ফরিবো। 2 নম্বরর মাঝে অইলে কি গরা ফরিবো? নেক আমল সালেহ, ভালা ভালা আমল গরা ফরিবো। এত্তুনর মাঝে কি ফারিম দে? আল্লাহর দরবারত্তুন আঁরা বাঁচি জন্নত ফইজ্জন্ত গলি ফারিয়ুম দে। হিসাবে আঁই এদ্দনত্তুন আমল গরা ফরিবো না ন ফরিবো? اعمال سے بنتی ہے یہ جنت بھی جہنم، یہاں کا فطرت میں نہ نور ہے نہ نوری، یہاں کا فطرت میں نہ نور ہے نہ نوری۔ আঁর এদ্দে অনর ইমান আমল লই, মজবুত লই, ইমান লই কি অইবো দে? আল্লাহ তাআলা জন্নত আর জাহান্নামর ফয়সালা গরিবো দে। এ হতাল্লা দুনিয়াত্তুন আঁই এদ্দনে একদিন একদিন হামাকা যা গরিবো, একমাত্র কি গরা ফরিবো? আল্লাহ রাব্বুল আলামিনর দরবারর মাঝে চোগর ফানি ফেলে, আল্লাহ, আঁই এত বড় গুনাগার আল্লাহ, এলাহি তু গরকে দরিয়ায়ে গুনাহ হম, ও খুদা এলাহি তু গরকে দরিয়ায়ে গুনাহ হম, تمہیں دانی و خود ہستی گواہ ہم، یہی آہ ہے روائے دو جہاں، تیرے دربار چھوڑ کر جاؤں کہاں۔ আল্লাহর দরবারর মাঝে আল্লাহরে ফরিয়াদ গরি গরা ফরিবো। আল্লাহর দরবারর মাঝে চোগর ফানি ফেলে ফেলে আল্লাহত্তুন গুনাহ মাফ চাই চাই কেন গরা ফরিবো? জাহান্নামত্তুন বাঁচিতে মনে অইলে আঁই এদ্দনত্তুন একমাত্র কি গরা ফরিবো? নেক আমল গরি গরি আল্লাহর দরবারত চোগর ফানি ফেলা ফরিবো। এ হতাল্লা ইনশাআল্লাহ বেগ্গুন তৈয়ার ন নে যে? وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته.